হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আপনারা কিতা কররা? ভালা আছইন নি? আমি ভালা আছি। প্রিয় ভিউয়ার্স, আমরা অখন আইছি গোয়ালাবাজার আলিশান শপিং সেন্টারো। এটা হলো 1040 টাকা। এটা 1300 কত? 1350। 1350 টাকা। 360 টাকা পড়বো আপনার। ভিউয়ার্স, আমরা দেখলাম, শাড়ি দেখরা নি? লেহেঙ্গা একটা। এটা নাম কিতা ভাই? লেহেঙ্গা। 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 ভিউয়ার্স, আমরা লেহেঙ্গা দেখলাম। কাস্টমার আইছইন, কাস্টমার লেহেঙ্গা দেখরা। তো খুব সুন্দর লেহেঙ্গা একটা। হ্যাঁ, লেহেঙ্গা। নিউ কালেকশন এগুলা। New collection. আসলে ভিউয়ার্স, দেখউক্কা, খুব সুন্দর দেখার মতো লেহেঙ্গা। আপনারা গোয়ালাবাজার আলিশান শপিং সেন্টারো আইলে আপনারা সুন্দর সুন্দর ডিজাইনের ড্রেসগুলা পাইবা, লেহেঙ্গা হউক্কা, শাড়ি হউক্কা, সব ধরনের ডিজাইন আপনারা পাইবা। এগুলা নিউ কালেকশন। এটার নাম কিতা? এগুলোর নাম আছে না নি ভাই? ক্যাটালগ শাড়ি দেখো কাস্টমার। কোটি একটা লোগো, সামনে ব্যাক পার্ট এবং আতো কাজ থাকবো। ভিউয়ার্স, দেখরা লেহেঙ্গা লো কোটি। জি, আপনার কোটি। কোটি। এগুলা কিতা কাটা যাইব নি না কাটা জি, জি, এগুলো fitting, unready, fitting করতে হইবে। আপনার আতে পিঠে কাজ থাকবো, সামন এবং পিছনে কাজ থাকবে, আতেও কাজ থাকবে। মানে এগুলো নিয়া নিজের বডি সাইজ করে কাটিয়া কাটিয়া টেইলারো ফিটিং করাই দিবা। তো ভিউয়ার্স, আপনারা দেখরা যেন ইনো আনরেডি যে আছে, আপনারা এগুলো নিয়া আপনার বডি সাইজ কইরা বা আপনারা ফিট করতে পারবা আপনার ইচ্ছা মতো। জি। এগুলা বিয়ার অনুষ্ঠান করতে হবে। বিয়ার অনুষ্ঠান করতে হবে। পার্টি লেহেঙ্গা। পার্টি লেহেঙ্গা। পার্টি লেহেঙ্গা। আমরা ডিজাইন দেখলাম। Same, same. এগুলা ডিজাইন আছে। পার্টি লেহেঙ্গা ডিজাইন। Same. এটা বিয়ার কয় নম্বর শাড়ি? 2 নম্বর। 2 নম্বর। ভিউয়ার্স, আপনারা দেখরা বিয়ার 2 নম্বর শাড়ি। খুব সুন্দর ডিজাইন। এটা প্রাইস কিলা ভাই? 5870। 5870। প্রিয় ভিউয়ার্স, আপনারা বিয়ার 2 নম্বর শাড়িগু আপনারা আলিশান শপিং সেন্টারো আইলে পাইলিবা। এগুর দাম একবারে সীমিত, 5000 টাকা। 5000 টাকা আপনি খুব সুন্দর লেহেঙ্গা পাইরা। আপনার চাহিদা মতো এখান থেকে যে কোনো ধরনের কাপড় নিতে পারবা, সব ধরনের মানুষের কাপড় আছে। প্রিয় ভিউয়ার্স, আপনারা আরেকটা লেহেঙ্গা, শাড়ি যেটা, বিয়ার 2 নম্বর শাড়ি যেটা, সেকেন্ড শাড়ি, খুব সুন্দর ডিজাইন, দেখার মতো, মানে এক কথায় দেখার মতো। আপনি এখান থেকে আইলে নিতেও হইবে এটা 100%। এগুর প্রাইস কিলা ভাই? 7500 টাকা। 7500 টাকা। তো ভিউয়ার্স, দেখো, খুব সুন্দর ডিজাইন। প্রিয় ভিউয়ার্স, আপনারা যারা পার্টি শাড়ি দেখরা, পাতলার মাঝে গরমের দিনও ইউজ করতে খুব আরাম লাগে, বা পাতলার মাঝে ডিজাইনেরও বর্তমান যেগুলা লগে তাল মিলাই তারা সব কাপড় রাখে, যেগুলা মার্কেটে চলে বা বর্তমান ডিজাইন, বর্তমান যেটা কালেকশন হয় মার্কেটো, নয়া যে কালেকশন হয়, তারাও ওটা মিলবো ইয়া, তার সব। দেখউক্কা, পাটি শাড়ি। এগুলোর প্রাইস কিলা? 4800। 4800 টাকা। Fixed price? জি, আমরা ফিক্সড প্রাইস। এগুলা বি প্লাস, খুব আরাম করছে, বুঝছেন নি? এগুলা ব্লাউজ পিস আলাদা করা আছে, কালার যাইতো না, গ্যারান্টি দেওয়া। প্রিয় ভিউয়ার্স, আমরার খালা একজনে কাপড় কিনছইন, তো জিগাইলিমু তাইন অনুভূতি কিলা। আচ্ছা, ভালা আছইন? ভালা আছি। আপনার বাড়ি কোন জায়গা? আমার বাড়ি শিবপুর। ইনো কাপড় কিনছইন আইয়া? কাপড় কিনছি। কত টাকা কিনলা? 900 টাকা। এখানো কাপড় মান কিলা? ভালা না? ভালা, ভালা, ভালা। আপনি কিন্তু প্রায় সময় থেকে কিনেন? ও, প্রায় সময় থেকে কিনি। তো ভিউয়ার্স, আমরা দেখমু খালার কাপড়টা। তো দেখি আমরা কাপড়, তো দেখতাম পারি নি? ওই, দেখো। প্রিয় ভিউয়ার্স, দেখউক্কা, আমার খালার কিন্তু চয়েস কিন্তু সেই চয়েস। এটা কার লাগি, আপনার লাগি নি? জি। দেখউক্কা, খুব সুন্দর চয়েস। তো খালা, ভালা থাকউক্কা। জি। প্রিয় ভিউয়ার্স, আমরা অখন আছি গোয়ালাবাজার আলিশান ফ্যাশন ভিতরে। ইনো আপনারা, আমি আইছি আপনারা দেখাইতাম, তারা কিছু নয়া নয়া কালেকশন করছইন, নয়া নয়া কাপড়ের ডিজাইন তারা আনছইন। তো আমি আপনারা তারার কালেকশন দেখাইমু, তারার প্রাইস জানাইমু, কাপড় ধরন কিলা, সব ধরনের আপনারা দেখাইমু। তো দেখতে অইলে আপনারা কিতা করতে অইবা, আমার লগে লগে থাকতে অইবা, আমি যত সময় আছি তত সময় আমার লগে থাকতে অইবা। তো থাকতে অইলে আইউক্কা, আমরা দেখিলাই তারা কিতা, তো কি ধরনের কাপড় অকল আমরা দেখাইবা, আপনারা আইবা গোয়ালাবাজার আলিশান ফ্যাশন। আমি আপনারা তারার লোকেশন দিয়া দিমু, তারার card, visiting card আপনারা দিয়া দিমু, আপনারা যে কোনো জায়গা থেকে তারা ফোন দিয়া অর্ডার করিয়া কাপড় কিনতে পারবা। তো আইগো আমরা কাপড় দেখিলাই। প্রিয় ভিউয়ার্স, আপনারা দেখরা পার্টি ড্রেস, এগুলোর প্রাইস কিলা? একটা প্রাইস, একটা অইলো গিয়া আপনার গোল্ডেন কালার যেটা, একটা অইলো গিয়া আপনার 12,800। এগুলা সম্পূর্ণ ইন্ডিয়ান এবং খুব গর্জিয়াস লেহেঙ্গার মতো। আর অ্যাশ কালার যেটা, একটা অইলো গিয়া আপনার 7800। এগুলা হাত আছে ভিতরে, হাত লাগাইতে অইবা। এগুলা সম্পূর্ণ ইন্ডিয়ান মাল, বুঝছেন নি? এগুলা নিউ কালেকশন একবারে। ও আছে কোটি সিস্টেম কাতানোর মাঝে একটা, এটা কোটি সিস্টেম কাতান ইন্ডিয়ান ড্রেস। এগুলা, এগু 7000। এগুলা সম্পূর্ণ ইন্ডিয়ান, বাংলা কোনো মাল নাই ভাই। এগুলা পার্টি ড্রেস ভাই, বুঝছেন না? একটু মুভ করো, স্যার, একটু। জি। ও তো আরোটা ড্রেস, অ্যাশ কালারের মাঝে সিলভার কাজ, এগুর মানে ঘেরটাও খুব বেশি, একদম লেহেঙ্গার মতো আর কি। সম্পূর্ণ ইন্ডিয়ান ড্রেস এটা, নেকলেস কাজ। এগু 13,500। জি, আমরা ফিক্সড প্রাইস এটা। এগুলো ইন্ডিয়ান মাল ভাই। প্রিয় ভিউয়ার্স, আমরা আলিশান ফ্যাশনও তো দেখলাম সবগুলা। তো আমরা তো পরিচিত হইতাম আলিশান ফ্যাশনও ম্যানেজার, বড় ভাই আছেন আমার। তো ভাই একটু পরিচয় হয়ে যায়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন নি ভাই? জি আছি আলহামদুলিল্লাহ, আপনি ভালা? জি আলহামদুলিল্লাহ ভালা আছি। তো আপনার নাম কিতা ভাই? আমার নাম মোহাম্মদ হাসান শরীফ। হাসান শরীফ, আপনার বাড়ি? আমার বাড়ি উমরপুর। উমরপুর। তো আমরা হাসান শরীফ ভাইর লগে একটু পরিচয় হয়ে যায়। ভাই, আপনার এই ব্যবসা কতদিন ধরে? আমরা এই ব্যবসা 2009 সাল তনে আমরা শুরু করছিলাম। আমার উদ্বোধন অইছিল 2007 সালো, আর আমি আইছি 2009 সালো এখানে জয়েন করছি। তো আপনে অনেক দিন যাবত ইনো কররা, আপনার ইনোর দোকানর কালেকশনগুলা, কাপড়র মান কতটুকু ভালা আছে? আমরা 100% আমরা ভালা কালেকশন করার চেষ্টা করি, সর্বোচ্চ আমরা চেষ্টা করি যে আমরা সব ধরনর আইটেম, কাপড়, সুতি কাপড়, জর্জেট কাপড়, আন্ডারি dress, ready dress, Indian dress, maxi, cosmetic সামগ্রী, বাচ্চারার পোশাক, জেন্টস আইটেম, পাশাপাশি আমাদের শুজও আছে, সবও আছে আমাদের। সবগুলাই আপনার কাছে আছে। আপনার তো আলিশান যে ফ্যাশন, প্রতি মাসে মাসে আমরা কালেকশন করি। যেমন আগামীতে আমরা বৈশাখী কালেকশনও করবো। বৈশাখী কালেকশন এখনো আনছইন না, কিন্তু সামনে দিয়া আনবা বৈশাখী কালেকশন। জি। তো আপনারা আলিশান ফ্যাশন, ইটা খালি লেডিস না জেন্টসও মিলে? লেডিস, জেন্টস সবই আছে, বাচ্চারা। সবগুলাই আছে। তো ভিউয়ার্স, আপনারা দেখলা, ভাইয়ে কইলা যে ইনো লেডিসও আছে, জেন্টসও আছে। আপনারা সকল আইবা, আপনারা তো দেখছইন অবশ্য সুন্দর কালেকশন আছে, বিয়ার শাড়ি লাগাইয়া সব ধরনের কাপড় আছে। আপনারা আইবা অবশ্যই, আশা করি আপনারা আইবা। আর আগামীতে বৈশাখী সিজনও তারা অবশ্যই নয়া কোনো কালেকশন আনবা। তো আপনারা আইবা, বৈশাখী কাপড় আনতে লইলিবা। তো তার লগে আরেকটু মাতিলাই আমরা। আপনার আলিশান ফ্যাশন আর কোনো শুজ বা এগুলো আছে নি? আমরা জানি যে আপনার আলিশান শু আছে, শুজ আছে, বিভিন্ন ধরনের জিনিস আছে আপনার। আমরার আছে আলিশান লেডিস শপ আছে, আলিশান জেন্টস কাউন্টার ওর ভিতরে আছে, আলিশান শুজ আছে, আলিশান রেস্টুরেন্ট আছে, আমরা আরো বিভিন্ন নামে আমরার আছে প্রতিষ্ঠান। আলিশান নামে সবগুলো তারা আছে। তো ভিউয়ার্স, আমরা আজকে আপাতত আলিশানের শপিং সেন্টার একটা দেখাইলাম, এক দোকান দেখাইলাম।